안녕! 나는 거지! 나는 부자! 왜 오늘 먹을 게 없어? 거지! 몰라! 와! 젤리 세트! 뭐야 이제! 이거다! 젤리 스틱! 빨간색! 음! 음스마! 와! 피콜로! 야! 피콜로 더듬이! 천포도! 루프젤리! 빨리 먹기! 시작! 으아! 이거 좋아! 음! 더 좋아! 매직젤리? 네가 이거 다 먹어! 너 입에서 나온 거잖아! 국수젤리? 와! 투명색! 다 먹은 거야? 응! 맛있다! 어! 그러면 나도! 음! 뭔가 콧물 먹는 거 같아! 지렁이 젤리? 맛있겠지! 오! 맛있겠다! 음! 오! 쫄깃쫄깃! 나도 이 지렁! 우와! 완전 커! 이거랑 뇌절의 뇌절! 팝핀 캔디! 와! 팝핀 뇌절! 아! 이 지렁을 날뻔 뇌절! 이렇게 찍어서 나도 줘! 나도 줘! 너 이걸로도 먹어! 으응! 넌 이걸로도 먹어! 먹으란 나 뭐 진짜 먹네! 에이 지렁이야! 너 왕창 잘하고 왕꿈트리 돼주면 안 되겠니? 너 어제 많이 마셨나 보다! 아! 안 되겠니? 와! 진짜 살았다! 왕창 커졌어! 너 이런 거 없지! 와! 왕꿈트리야! 왕꿈트리! 너 이런 거 없지! 와! 부럽다! 아! 안녕! 두보여! 파란 맛! 온갖 맛! 와! 하하하! 오! 맛있지! 응! 파리 연두! 오! 연두! 티티티티티티티! 빨간색 또 먹어보자! 또 빨간 맛! 궁금해, 행운이! 어! 응 어떤 맛이야! 완전 쫄깃쫄깃! 그리고 무슨 맛이냐! 우와! 저 뭐.. 그만해! 아 맛있어. 왜 안 먹어? 먹고 있어 이 새끼.. 먹고 있어 이 자식아! 왜 안 먹어? 너넌이 먹어봐. 우와 이거 뭐.. 야 잘 먹겠습니다! 거기다가 걸어가! 나니! 왕궁들이! 뭐야? 이거 먹으면 우리 죽어!